นี่คือเส้นทางมาบริเวณใบเสมานาตาล บ้านนาตาลเด้ หม่องนี้คือเป็นเส้นทางคอนกรีตเด้นี่ นี่คือทางเข้าไปบึงใบเสมานาตาล มื้อนี้มาปาทองคำพาชม มื้อนี้พามาชมใบเสมานาตาลพี่น้องนี่ นี่คือใบเสมานาตาล บ้านนาตาลล่ะนี่ หินโบราณ นี่เขาเจ้าคอมเมนต์มาแล้ว ความหมายหยัง ความหมายคือ หินแกะสลักแบบนี้แหละนี่ หินโบราณในตำนานเมืองขอม ผู้เฒ่าผู้แก่เล่าขานมา ไผมาก็ฮู้จักว่าหินโบราณ หินโบราณแหละนี่ มีคนมาถืกเลขถืกหวยจะได้นี่ มีคนเคยถืกเลขก็มีได้หม่องนี้ หินนี่ หินใบเสมานาตาลนี่ มีคนมาถืกเลขถืกหวยจะได้ นี่เขาเจ้าเว้าได้ แต่ผู้ข้าบ่เคยถืกดอก แต่เขาเว้าเขาเคยเห็นได้เลขในใบเสมานี่ เขาเจ้าเคยถืกได้ มื้อนี้ผู้ข้าปาทองคำพาชม มื้อนี้เอาภาพบริเวณใบเสมาหินนี่มาให้เบิ่งมาชมได้ นี่แหละคือใบเสมาหินบ้านนาตาลนี่ ทั้งหมดมีเก้าใบเด้อนี่ บริเวณดอนหินลัก บ้านนาตาล ตำบลนาตาล อำเภอเต่างอย มื้อนี้มาพาเพื่อนๆผู้ติดตามมาเบิ่งใบเสมานาตาลได้ บางมื้อก็สิพาเข้าถ้ำเข้าเหวพี่น้อง เขาเจ้าอยากเบิ่งถ้ำหมู่นั้นหมู่นี้ ปาทองคำสิพาไปเบิ่งสายลุยพี่น้อง สายเข้าถ้ำได้ สายเข้าถ้ำ เขาเจ้าก็ทักมาอยู่ได้ ก็คอมเมนต์มา บ่ย้านบ่ซั่น เข้าถ้ำบ่ย้านงูบ่ เขาเจ้าเว้าย้านอยู่ได้ ไปถ้ำบ้านนาอ่างได้ ถ้ำมอสำริด หรือว่าถ้ำงูใหญ่ตามตำนาน ถ้ำหินปูนนะ โอ้ เข้าไปเสียหน้าเสียหลังพี่น้อง เพราะถ้ำมันมืดนั่น ถ้ำบ้านนาอ่างพี่น้อง เข้าถ้ำไปกะเสียอยู่ได้หักเข่า เพราะว่าใจรัก ว่าง่ายๆก็เลยเข้าถ้ำ ลองเบิ่ง ลองเบิ่งพี่น้องนี่ มื้อนี้มาถ่ายใบเสมา แต่บ่เว้าเรื่องถ้ำเรื่องเหวได้ ประวัติเคยไปถ้ำ มื้อนี้พาเบิ่งใบเสมานาตาล ดอนหินลัก บ้านนาตาลพี่น้องนี่ ทั้งหมดมีอยู่เก้าใบเด้ นี่ก็คือใบเสมานาตาลอยู่บริเวณดอนหินลัก หรือว่ากอไม้ชะครามกอไผ่นี่แหละนี่ กอไม้ชะครามกอไผ่เด้ หน่อไม้ก็มีเด้ โอ้ หน่อไม้ก็มีหน่อหนึ่งได้ ตั้งขะเมาอยู่ แต่ว่ามันจะมีตัวงามตัวบ่งามเด้ ตัวนี้หักครึ่ง ตัวนี้หักครึ่งก็ได้ ใบเสมาตัวนี้หักครึ่ง ใบเสมาหิน ตำนานเมืองขอมอันนี้ อยู่ดอนหินลัก ท่งไฮ่ท่งนาของไทบ้านนาตาลนะนี่ ผู้ข้าปาทองคำพาชมนี่ มาทางเขาเจ้ายังดำนายังบ่ได้มา มื้อนี้แล้วแล้วนะ เขาเจ้าดำแล้วแล้วมามื้อนี้ เพิ่งแล้วบ่ได้มา มามื้อนี้นาเขาเจ้าดำแล้วนะ หม่องสะพานใบเสมานาตาล มื้อนี้ผู้ข้าปาทองคำพาชม พามาชมหินแกะสลักหินโบราณ อยู่ดอนหินลัก บ้านนาตาล ตำบลนาตาล อำเภอเต่างอย นี่แหละเบ้อ อันเขาเอิ้นว่าใบเสมา ใบเสมาก็นี่แหละเบ้อนี่ จักไผดอกเขาเอิ้นนะ เขาเว้าแต่ใบเสมาแล้ว เว้าใบเสมานะ ใบเสมานำได้ นี่ ผู้เฒ่าผู้แก่เขาเจ้าพาเว้า แต่รุ่นสู่รุ่นไง บอกเล่ารุ่นสู่รุ่น นี่คือใบที่เก้าเด้ นี่คือใบเสมา ใบที่เก้าเด้ ค้นพบมื้อหน้าแล้งปีกายเด้นี่ ค้นพบมื้อหน้าแล้งใบที่เก้าได้ ผู้เฒ่ามาขุดจิเลาะละ พ้อพอดีอีกใบที่เก้า นี่แหละคือใบเสมาหินบ้านนาตาล ตำนานเมืองขอม